지식인 질문입니다. 코골이가 심합니다. 편도가 작아도 편도 절제가 필수인가요? 제가 코골이가 심해서 검진을 받았는데 국외 인두 성형술을 하면서 목젖 주위 입천장 수술과 편도를 제거하자는 진단을 받았습니다. 제가 올해 33살로 20대 초반 군대 시절을 제외하고는 목이 아픈 적도 없고 역시나 내시경 진단에서도 편도가 작다는 진단을 받았습니다. 하지만 편도가 작더라도 편도를 제거하는 것이 도움이 되니 수술을 하자 권유하시는데 어떻게 하는 것이 좋을까요? 일단은 단순 코골이인지 수면무호흡이 동반되어 있는 코골이인지를 확인하는 게 중요합니다. 예전에 수면다원 검사가 없을 때는 다 코골이라고 그랬어요. 그리고 코골이는 코나 목젖을 그 주위를 제거하면 다 치료가 된다고 착각을 했습니다. 근데 많은 사람들이 수술하고 엄청나게 재발을 한 거예요. 그리고 그 사이에 수면의학이 발전이 돼서 검사를 해보니까 이 코를 안 골려면 코, 목젖, 편도, 혀, 기도, 폐기능 이 전부 다가 열려야 호흡 일정의 소리가 안 나지, 코하고 편도를 제거해도 그 아래가 막히면 여전히 공기를 돌면서, 즉 재발이 아니라 그건 오진이라고 보는 거죠. 근데 우리가 서 있을 때는 기도가 열려 있거든요. 그러니까 아무리 보고 해도 우리가 정확하게 모르고 이렇게 자는 동안에 내가 기도가 얼마큼 쪼그라들고 폐기능이 떨어지는지 수면다원 검사를 통해야 정확하게 우리가 확인할 수 있죠. 그래서 이분이 단순 코골이로 그냥 코를 곤다는 거를 보고 이비인후과 외래에서 이 수술이 필요하고 설명을 들은 건지 수면다원 검사까지 철저히 해서 결론을 내서 이 수술을 권고받았는지가 중요하고요. 근데 상식적으로 코가 한쪽에 막혀도 한쪽으로 숨이 들어오니까 무호흡은 없을 거고요. 코는 골아도. 그 다음 양쪽 코가 막혀도 입으로 쉬면 돼요. 그러니까 코하고 입 근처에서는 무호흡이 오기가 상당히 힘듭니다. 그래서 무호흡이 오는 지점은 주로 혀 아래가 기도가 쫙 막혔을 때고요. 이건 유전적인 요소가 되게 많습니다. 그래서 이번에 수면 검사했는데 무호흡이 있다면 이 목젖하고 편도뿐만 아니라 그 아래까지 막힌 경우가 되겠죠. 그런 경우는 위는 뻥 뚫어놨는데 아래는 잘 때 막히니까 공기 유입이 많으니까 더 코를 골 수가 있죠. 그래서 일단은 이분이 수면다원 검사를 통해서 확진을 받은 상태에서 이 수술을 권장받았는지 아니면은 수면다원 검사를 통해서 정확하게 원인을 파악하는 게 중요할 것 같고요. 지금 요 기도 촬영을 보면 요 분 같은 경우가 코의 입구는 넓은데 이 안에 중간이 좀 많이 막혀 있죠. 그래서 우리 혀 뒤쪽 부분이 되게 좁아져 있는 거예요, 기도가요. 이런 경우는 이 아무리 편도하고 목젖 수술을 해도 그 아래가 막혔기 때문에 우리가 하수구를 뚫는데 위층은 뚫었는데 아래층이 막히면 여전히 막혀 있는 거잖아요. 그래서 아래층이 여전히 막혀 있기 때문에 이 기도는 전부 다 드러낼 수가 없어요. 이분은 혀를 제거해도 안 돼요. 그 아래도 막혀 있기 때문에. 그래서 이 검사를 통해서 정확하게 무호흡이 동반되어 있는지 아닌지 원인이 혀 위인지 그 아래인지를 정확하게 파악하고 치료하는 게 중요하고요. 그래서 이런 분 같은 경우는 수술 쪽 치료는 의미가 없죠. 가장 좋은 건 10살 이전에 교정적인 치료로 기도를 넓혔었어야 되는 겁니다. 그래서 이 기도 모양은 얼굴 모양처럼 다 다르기 때문에 이분은 분명히 보시면 아버지든 할아버지든 똑같이 똑바로 누우시면 입 벌리고 코 고신 분이 집안에 있을 거예요. 그래서 근본적인 치료는 10세 이전에 얼굴털이 형성되기 전에 기도를 넓히는 치료를 하는 게 좋은 것 같고요. 성인에 대해서는 혀를 조금 건드려서 혀를 수축을 시켜서 기도를 조금 열어준다 하더라도 그게 밤에 자면서 또 나이 들면서 처지기 때문에 혀를 건드리는 수술은 또 부작용이 많아요. 언어 장애가 올 수 있고 우리가 음식 먹는데도 문제가 생길 수가 있기 때문에 이 혀를 건드리는 수술은 되도록이면 권장하고 싶지 않고요. 그리고 일단은 정확하게 기도 촬영하고 수면다원 검사를 통해서 단순 코골인지 아니면 기도까지 막혀 있는 수면 무호흡증이 있는지 치료를 확인한 다음에 침착하게 우리가 치료 방향을 잡는 것이 중요하지 않을까 생각이 듭니다. 만약에 수면 무호흡이 있다면 그럼 어떤 치료를 그러면 해야 될까요? 일단 무호흡이 있을 경우에는 우리가 무호흡 지수가 되게 경미한 경우에는 혀를 빼내는 구원의 장치를 사용할 수도 있고요. 그 다음에 그 원인이 수술을 못하는 혀 아래 기도, 폐기능 횡격막, 심지어는 뇌기능까지 떨어진 경우에는 양압장치를 낍니다. 또 양압장치는 국가에서 보험을 해주거든요. 그래서 국가 기준이 딱 나와 있어요. 그래서 국가 기준을 보시면 일단 무호흡 지수가 5 이상이면서 혈압이 있거나 그 밖에 심혈관 쪽에 장애가 의심되면 무조건 양압기를 권장하고 있고요. 그 다음에 중간에 많이 깨거나 기억력이 떨어지거나 아니면 심리적인 변화가 와도 양압기 장치를 보험을 해주고 있고, 무호흡 지수가 15 이상은 무조건 양압기 장치를 권장합니다. 심지어는 12세 이하의 소아 있을 때도 학습장애나
ADHD 성향이 보여도 양압기치를 권장하고 있어요. 이건 대한민국 정부에서 주는 기준입니다. 그래서 우리가 수면다원 검사하면 이 호흡 지수가 나오거든요. 그래서 이걸 통해서 양압장치를 치료해야 될지 안 해야 될지 전문의랑 상의한 다음에 결정하시면 큰 에러 없이 완벽한 치료를 할 수 있지 않을까 생각이 듭니다.